వీడియో ಕುದ್ದು ಮತ್ತೆ ಕುದ್ದು ಸರ್ಕಿ ಬೇಡ డాడీ ఇవి తీరావరా ఇటు కాలు దగ్గర చూడరు నువ్వు ముక్కని పెడుతుంది అయ్యా నువ్వు వేడి చేస్తావు ఇలా తలపాడు తాగుతా దాని పిల్ల కూడా వద్దు కాళ్ళు పెట్టరా కాలు పగలించి రైట్ డాడీ వారా పూగా తీరా చేపలు పడతాను రా సరే డాడీ ఆపేలా మామా మట్టుకొని దగ్గర అక్కడ మీరు చేసిండండి మా దగ్గర వంతవా తౌడు గడ్డలకు మూత అయిపోయినాయా దౌడురా అంతే శివ ఎక్కడి నుంచి కథలు అక్కడే ఉంటా ఫోటో తీరా శివ సెల్ఫీ బాతలాడిపోయిన బకెట్టేదిరా ఎవరు మనకు ఒక బేచ్ అది ఒక బేచ్ అది ఒక బేచ్ హాయ్ బాయ్స్ చెప్తాను రండి రా చల్లయ్యండి రా